วัสดีครับ เอฟซีทุกท่านครับ ขอต้อนรับเข้าสู่ช่องครับ ขอต้อนรับเข้าสู่ทีมงานนะครับ มื้อนี้หลังจากเลขออกแล้วนะครับ ลางคนก็หัวฟู ลางคนก็หัวเรียบ ลางคนก็ได้ฮ้อง ลางคนก็ได้โฮ่ มื้อนี้แอดก็สิมาสรุปตัวเลขให้ว่ามีค่ายใดถืกแน่ พ่อแม่พี่น้องสิได้ตามถูก ว่าค่ายใดเคยเข้า ค่ายใดให้เลขมาเคยเข้าเคยนั่นนะครับ เอฟซีแฟนช่องก็สิได้ตามถูกวันต่อไป คันเฮาบ่สรุปก็บ่รู้ว่า โอ้ย จักสิไปตามไผนะครับ อันดับหนึ่งก็เข้ามาตัวเลขของแม่บัวฝันแม่นตามความคาดหมายครับ แม่บัวฝันแม่น เพิ่นก็ให้มา 278 กับ 573 ครับ เข้า 73 เต็มๆ ครับพ่อแม่พี่น้องครับ 73 37 เด้อพ่อแม่พี่น้องเด้อ สำหรับผู้ตีเป็นเนี่ย กะแม่บัวเพิ่นกะเว้าความฝันให้ฟังชัดเจนแล้วนะครับ แม่บัวเพิ่นกะได้โชคหมานอยู่นะครับ พอได้ค่าน้ำมูกน้ำมันอยู่ว่าซั่น ลางคนตีเป็น เห็นโทรบอกมาว่าตีฮูเป็นศูนย์ว่าซั่น ได้สามตัวตรงก็มี สามตัวโต๊ดก็มีครับพ่อแม่พี่น้อง กับแม่บัวก็ได้ ก็แสดงความยินดีนำนะครับ สำหรับเลขแม่บัวเพิ่นก็ให้ไว้จั่งซี้ล่ะครับ เป็นแม่บัวฝันแม่นเนาะครับ ให้ 278 กับ 573 ครับ นี่คืออันดับหนึ่งนะครับ อันดับสองรองลงมานะครับ เป็นหยังค่อยจัดอันดับไว้อันดับสอง คือคุณตาทองสุขนะครับ คุณตาทองสุขเพิ่นให้เลขหลายตัว ถึงเพิ่นสิออกตรงนะครับ เพิ่นให้ 37 นะครับ เป็นตัวเน้นนะครับ แต่ว่ากะจัดไว้ในอันดับสองเนาะ พ่อแม่พี่น้องเนาะ อันนี้ก็แล้วแต่สิใช้วิจารณญาณดอก สำหรับพ่อแม่พี่น้องก็ได้ เพราะว่าผู้ใดสิไปจัดอันดับว่าอันดับหนึ่งอันดับสอง อันนี้มันก็บ่สำคัญเท่าตัวเลขถืกดอกครับ พ่อแม่พี่น้องเอฟซีครับ อันดับสองคือตาทองสุขนะครับ เดี๋ยวผมสิเปิดให้เบิ่งนะครับ เพื่อเป็นหลักฐานยืนยันให้พ่อแม่พี่น้องว่า เอ้า มาเว้าแต่ปากได้จั่งใด เพิ่นสิว่า อันดับสองคือคุณตาทองสุขให้ตัวเด่นมานะครับ ตัวเด่นคุณตาทองสุขนะครับ นี่ครับ คุณตาทองสุขล้านเปอร์เซ็นต์นะครับ คุณตาทองสุขให้มาตัวเน้นนะครับ ตัววงกลม วงกลมเก่งไว้นี่คือ 37 นะครับ นี่ครับ ให้ 37 32 36 39 มีตัวกัน 62 67 83 53 ครับพ่อแม่พี่น้องครับ บ่ต้องเกี่ยวครับ นี่นะครับ ซุมนี้เป็นเลขหลักครับ เกี่ยวตัวเพิ่นวงกลมไว้หั่นล่ะ เพิ่นถืกก็ได้ มาอันดับที่สามนะครับ เข้าสู่อันดับที่สามก็คือพ่อหลองอำเภอเพ็ญ ให้ 59 นะครับ เจ้านี่ให้ถืกลางนะครับ เดี๋ยวขออนุญาต เดี๋ยวเอาหลักฐานยืนยัน พ่อหลองอำเภอเพ็ญนะครับ ให้มา 59 95 นะครับ อันนี้ของพ่อหลองครับ ในส่วนนี้เป็นเลขของพ่อหลองนะครับ เบิ่งไปนำกันครับพ่อแม่พี่น้องครับ อันนี้เป็นเลขของพ่อหลองครับ แต่ว่าวงผิดตัว วงผิดตัวครับ ไปออกตัวกันนะ พ่อหลองให้มา 59 58 68 69 นะครับ มีอีกชุดหนึ่งก็คือ 51 52 61 62 นี่ครับ ในส่วนล่างให้ 40 04 แต่ว่าเพิ่นก็บ่ได้ว่าเน้นล่างเน้นบนดอก เพิ่นบอกว่าเลขเพิ่นน่ะ เขามีโอกาสเข้าบนได้ มีโอกาสเข้าล่างได้นะครับ อันดับต่อไปคือพ่อสำเนียงครับ พ่อสำเนียงนี่บ่เข้าตัวเน้นนะครับ เข้าตัวจับคู่ตั้งแต่ต่องวดนะครับ จับคู่ไว้ตั้งแต่ต่องวดนะครับ เดี๋ยวรอสักครู่นะครับ เราจะโชว์ไปเป็นช็อตๆ เพราะว่ามันอยู่ในเล่มเดียวกัน นั่นได้เปิดหาพ่อแม่พี่น้องก็ช้าแหน่จักหน่อย พ่อสำเนียงตอนนี้ก็ใช้เวลาเปิดอยู่ ยังบ่พอครับ มันหลายค่ายเหลือเกิน เอามาดู ดงนาเพลิน นี่ที่เด็ดเฮามีอยู่ดงนาเพลินเด้อพ่อแม่พี่น้องเด้อ วัดดงนาเพลินเนี่ย เปิดภูมิใหม่นะครับ เข้าทั้งเลขขี้คันคาก เข้าทั้งเลขแมว เข้าทั้งเลขเปิดภูมิใหม่นะครับ เดี๋ยวสิเอาโชว์จักหน่อยบาดนี้ เลขตะเคียนกะมีนะครับ เอาเบิ่งเอาเด้อพ่อแม่พี่น้องเด้อ เข้าหลายอันนะครับ เบอร์ 3 บาดนี้ 9 มันมีเลขแมวอีกครับ เลขแมวให้มา 376 สำหรับเลขชุดนี้ ผู้ใดตัดเลนตัดหน้าตัดหลังก็คือสิได้โชคได้ชัยอยู่นะครับ แต่ว่าผมเชื่อว่าหลายท่านสิบ่ถืกผู้ละหลายก็ เพราะว่ามันอยู่ทางหน้า มาวงกลมตัวเน้นให้ก็คือ 76 ครับ แต่ว่าเลขเปิดภูมินี่นะครับ เลขเปิดภูมิปู่ฤาษีลิงดำนะครับ มาทำพิธีอยู่หั่นก็คือ 593 นะครับ ผู้ใดตัดหน้าตัดหลังก็สิได้โชคได้ชัยอยู่ครับ ก็มี 36 ล่างนะครับ ก็ถือว่าดงนาเพลินนี่ก็เป็นอีก ค่ายหนึ่งที่น่าสนใจ ต่อไปนะครับ เฮาก็สิมาเบิ่งในส่วนของเลขกุดแห่ กุดแห่ให้มาตั้งแต่ต่องวดแล้วครับ ให้มาตั้งแต่ต่องวดแล้ว คือ 357 เด้อพ่อแม่พี่น้องเด้อ คันผู้ใดเอาเป็นก็คือสิได้อยู่นะครับ สับหลายประตูจักหน่อย อันนี้เฮาก็สิบอกให้ฟังว่ามีเลขค่ายใดเขาแน่ แต่ว่าสำหรับผู้เอาเป็นก็คือสิได้ แต่ว่าก็อาจสิบ่ตรงโตนะครับ สับหน้าสับหลังแน่จักหน่อยนะครับ ในส่วนของเลขกุดแห่ ขอเลขกุดแห่นะครับ ขอหลักฐานยืนยันเลขกุดแห่นะ กุดแห่ให้มา 357 นะครับ ให้มาตั้งแต่ต่องวด แล้วก็มาฟันโค้งสุดท้ายอีกทีหนึ่งนะครับ ในส่วนของเลขกุดแห่ นี่ครับพ่อแม่พี่น้องครับ อันนี้เลขกุดแห่เด้อ นะครับ ผมทำรายละเอียดไว้ให้พ่อแม่พี่น้องชัดเจนนะครับ วัดกุดแห่นะครับ ให้เลขมางวดวันที่ 1 พฤศจิกายน 2564 ก็คือให้ 735 แล้วก็มี 725 นะครับ แล้วก็มาตัดเป็นสองตัวคือ 73 กับ 35 เท่านั้นครับพ่อแม่พี่น้องครับ อันนี้ก็ถือว่าเป็นอีกค่ายหนึ่งที่น่าจับตามองเลยทีเดียวครับพ่อแม่พี่น้องครับ สำหรับข้อหวยข้อเบอร์ สำหรับพ่อแม่พี่น้องกำลังค้นหาตัวเลขแนวทางอยู่นะครับ เป็นหยังแอดค่อยมารายงานมื้อนี้ รายงานว่าพ่อแม่พี่น้องสิได้ตามถืกว่าสิไปตามค่ายใดแน่ ว่าสิไปเข้าวัดใดแน่นะครับ สิได้รู้กันว่าเฮาสมควรสิตามตัวเลขทั้งวัดใด เดี๋ยวมาเป็นแนวทาง เอามาเบิ่งใส่กัน ประกบใส่กันนะครับ ครับ ต่อไปครับ ดงนาเพลินก็ชัดเจนแล้วนะครับ บาดนี้ก็สิเป็นในส่วนของตัวเลขพ่อสำเนียงเด้อ อันนี้เด้อครับ นี่ตัว แต่ว่าผิดตัว บาดนี้ก็มาเบิ่งเลขพ่อสำเนียงครับ เลขพ่อสำเนียงนี่นะครับ หลังจากที่แอดไปตามแล้ว ต่องวดนะครับ เพิ่นก็ให้มาหลักหน่วยนะ หลักสิบนะครับ หลักสิบเพิ่นให้มา 4 กับ 5 แต่ว่าเพิ่นก็มาจับคู่ให้นะครับ หลังจากที่ไปเที่ยวที่สองนี่ เลขที่เพิ่นเอามาจับคู่เป็นหลักหน่วยนี่ก็คือ 1 2 3 4 5 6 นี่ล่ะครับ มาฮอด 6 คันบ่ออกก็อาจสิล่วงถึง 9 เพิ่นว่าจั่งซั้น เพิ่นเว้าไว้จั่งซั้น แต่ว่าตัวเลขที่ได้มาก็ได้ลงให้พ่อแม่พี่น้องเอฟซีได้เบิ่งอยู่นะครับ ตัวเลขก็เป็นตามนี้นะครับ ตัวเลขเป็นตามนี้ เพิ่นให้มา เพิ่นจับคู่มาก็คือ 51 52 58 59 นะครับ ก็มีชุดที่สองนี่ก็คือ 61 62 68 69 นะครับ อันนี้ก็แนวไปหลายเที่ยวเนาะพ่อแม่พี่น้องเนาะ เพิ่นก็ให้มาหลายเทื่อ บัดตัวเน้นเพิ่น ตัวเน้นเพิ่นบ่ถืกเด้อพ่อแม่พี่น้องเด้อ ตัวเน้นเพิ่นเน้น 41 51 61 บ่ถืก แต่ก็ตัวเพิ่นเข้าคู่ไว้นี่ถืกครับ เลขแปดตัว เลขแปดคู่นะครับ ก็มาเข้า 59 แต่ว่าบาดนี้เพิ่นบอกว่ามันเป็นเลขบน บาดนี้ แต่ว่ามันบ่ออกเลขล่าง ตรงนี้ก็ เฮาก็สิติดตามต่อให้คือเก่า คาเทื่องวดต่อมานี่เข้า เพิ่นให้เลขบนมาออกล่างนี่ ถือว่าสิถืกบ่ถืกอยู่ก็ใช้วิจารณญาณเบิ่งครับพ่อแม่พี่น้องครับ ตรงนี้ก็ได้ แอดก็บ่ว่าฟันธงดอกว่าถืกบ่ถืก ให้พ่อแม่พี่น้องเข้าใจโลดเนาะ เอาต่อไปครับ ต่อไปนะครับ ปู่ก้องฟ้านะครับ ปู่ก้องฟ้านี่ถือว่าชัดเจนอยู่สำหรับในเลขตัวเลขปู่ก้องฟ้า พ่อแม่พี่น้องสิสังเกตเห็นได้ว่าเลขทะเบียนรถที่งูขึ้นสองตัวนี่ชัดเจนครับ ชัดเจนมากครับ ทะเบียนรถคือ 3379 นะครับ แล้วมา 4537 นะครับ เลขที่ตรงกันทั้งทะเบียนรถทั้งสองตัว สิสังเกตเห็นได้ว่าเป็น 37 ตัวเดียวมงกงนะครับพ่อแม่พี่น้องครับ ปู่ก้องฟ้าเนี่ยนะครับ นี่น่าจับตามองมากๆครับ แต่ว่าอาจสิบ่แม่นเลขเพิ่นเน้นมา แต่ว่าเป็นเลขที่เพิ่นมั่นใจว่าภูมิเพิ่นสิให้แล้วล่ะ เพิ่นว่าจั่งซั้นนะ ภูมิเพิ่นให้แล้ว ว่าซั่น ปู่ว่า ก็เลยชัดเจนนี่ก็คือเลขที่ตรงกัน เพิ่นก็บอกอยู่ว่าให้แนมเด้อ เลขใดมันตรงกันสิเอาเลขนั้นนะครับ เลขที่ตรงกันก็คือ 37 เด้อพ่อแม่พี่น้องเด้อ แต่ว่าตัวที่เพิ่นให้มาก็คือ 537 นั่นล่ะ ก็คือเลขทะเบียนรถนะครับ ส่วนเลขล่างเพิ่นให้มาบ่ถืกก็คือ 80 60 นี่บ่ถืกครับ เลขบนเพิ่นให้มาสองหางคือ 482 กับ 537 นะครับ ตัววงกลมไว้ เพิ่นคิดว่ามั่นใจตัวนี้หลายว่าซั่น ที่ให้มาต่องวดก็คือ 862 อ่ะ เฮากลับมาตามต่อนะครับ แหม มีปู่ใดเข้ามาแน่อีกบาดนี้ อ่ะ น้อย มีเปิดตัวตำนานใหม่นะครับ เปิดตัวตำนานใหม่ เปิดตัวดังระเบิดเถิดเทิงเลยครับพ่อแม่พี่น้องครับ สำหรับเซียนน้อยนะครับเด้อ อาจารย์น้อย เข้าหลายงวดแล้วครับ เลขเพิ่นเข้าหลายงวดแล้ว แต่ว่าแอดเพิ่งมีโอกาสไปติดตาม ให้พ่อแม่พี่น้องเอฟซีได้รู้ถึงตัวเลขเซียนน้อยในงวดนี้เท่านั้น แต่ว่าก็ขอโทษขออภัย แต่ว่าแอดก็กำลังสืบอยู่ บ่ฮู้เพิ่นอยู่ว่าอยู่หม่องใด ผมจะเข้าไปได้ช่อง อาจารย์ขี้อาย ผู้ที่เข้าไปพ้อเป็นคนแรกนะครับ ไปตามพ้อเป็นคนแรก หลังจากดมกลิ่นมาโดนครับ เอ้า ก็คือพ่อท่องใสนะครับ อาจารย์ท่องใสพารวยบ่ แม่นบ่ ครับ อาจารย์ท่องใสพารวยเป็นผู้ไปเจาะมานะครับ สำหรับอาจารย์นี่ แต่ว่าผมก็ได้ยินตัวเลขเพิ่นมาโดนแล้ว แต่ว่าตามหาบ่พ้อ อาจารย์ท่องใสใช้เวลาอยู่อาทิตย์หนึ่งนะครับ ไปตามเจาะจนพ้อ สงสัยไปขุดฮูปูไปพ้ออยู่ในฮูปูว่าจักนะครับ ผมตามหาบ่พ้อ อันนี้ก็เพิ่นให้มา 37 กับ 67 เท่านั้นครับพ่อแม่พี่น้องครับ อันทั้งบนนี่เป็นเลขหลักเพิ่นดอกนี่ 0935 นี่ครับ แล้วเข้า 95 นำครับ เข้า 95 พร้อม ให้ถือว่า เข้าทั้งล่างนะครับ เข้าบนเข้าล่างด้วยนะครับ เพราะฉะนั้นก็สิอาศัยอาจารย์ท่องใสพาไปละ สำหรับงวดต่อมา ท่องใสพารวยวันต่อไป เพิ่นสิไปขอให้ว่าเพิ่นจะให้ถ่ายหลายช่อง ครับ อาจารย์ขี้อาย ครับผม บ่เป็นหยัง เพิ่นก็สิให้ถ่ายให้เก่าล่ะ ฝากต้อนพ่อแม่พี่น้องเอฟซี แล้วต่อไป ต่อไปเป็นจังไดบัดนี้ บัดนี้น้องพรประภานี่ผู้ใดนี่ นี่ครับ ลูกสาวเพิ่น โอ้ น้องพรประภาบ่ ครับผม เอา ลูกสาวเพิ่นก็เฮ็ดตัวเลขคือกันบ่ ไปเห็นตัวเลขอยู่พระใหญ่ครับ เห็นตัวเลขอยู่พระใหญ่พร้อมกันกับแม่บัวฝันแม่นนี่ล่ะ โอ้ เลยพากันไปซี้ ครับผม ครับ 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 ให้แน่ว่าซั่น นะครับ น้องพรประภานะครับ ก็คือลูกสาวไอ้พ่อน้อยนี่ล่ะ วันต่อไป ครับ ก็ไปเห็นเลข 37 อีกเนาะ เห็น 65 กับ เห็น 65 กับ 37 อ้าว น่าติดตามทั้งสองคนนะครับ เดี๋ยวเฮาก็สิมาเบิ่งนะครับ ว่างวดต่อไปนี่เลขพ่อกับเลขลูกสาวนี่สิมาตรงกันบ่ เพราะฉะนั้นห้ามพลาดนะครับ เลขผู้ใดเข้าแน่นะครับ แอดก็สิไปตามให้เบิดล่ะ แต่ว่าเกริ่นให้พ่อแม่พี่น้องทราบว่ามีเลขไผเข้าแน่ แต่ว่าในส่วนของเลขร่างทรงปู่ดำนี่ก็เข้าเด้ เข้า แต่ว่าเพิ่นจับคู่ให้บ่ถืก เลขเพิ่นเข้ามาตลอด เพิ่นก็ พ่อแม่พี่น้องได้เบิ่งคลิปก็คือสิได้ฟังอยู่นะครับ ว่าเลขที่เพิ่นให้หลักมาเนี่ย ให้ถืกมาตลอดครับ แต่ว่าสิโยงถืกบ่ถืกเท่านั้น ให้เลขมาสี่ตัวนะ สิโยงถืกบ่ถืกเท่านั้น นี่นะครับพ่อแม่พี่น้องครับ เอาล่าสุดครับพ่อแม่พี่น้องครับ ค่ายที่เข้าล่าสุดนะครับ สำนักที่เข้าล่าสุดก็คือเลขพระธุดงค์ 837 นะครับ เข้ามาอีกแล้วครับพ่อแม่พี่น้องครับ เพิ่นให้มา 759 เด้อพ่อแม่พี่น้องเด้อ ก็เข้า 59 หั่นล่ะครับ ให้ 265 สองตัวเน้นคือ 26 ก็บ่เข้าดอก 81 ก็บ่เข้าครับ มาเข้าตัดสามตัวนะครับ เข้านะครับ แต่ว่าเลขเพิ่นนี่เพิ่นก็บอกชัดเจนว่า บ่ให้ซื้อบนซื้อล่าง คันเลขให้น้อยหางที่คือซื้อบน ทั้งบนทั้งล่างโลด ว่าซั่นครับพ่อแม่พี่น้องครับ เอ้า ก็ถือว่าแสดงความยินดีนำสำหรับพ่อแม่พี่น้องที่มีโชคมีชัยนะครับ ก็ขอแสดงความเสียใจนำสำหรับพ่อแม่พี่น้องที่พลาดโอกาสนี้ไป ผมเข้าใจดีว่าบางทีเฮาก็ไปตามค่ายใหญ่ ค่ายดัง แล้วบัดนี้เลขบ่ออก มันก็เลยมีการสูญเสียเงินเสียทองไปแน่เนาะ จั่งแอดนี่ก็ให้ว่า ได้ตามในค่ายใหญ่ ยอมรับว่าตามในค่ายใหญ่ไว้หลายค่ายก็บ่ถืกดอกครับพ่อแม่พี่น้องครับ แต่ว่าก็บ่ได้ฮอดทุนงวดนี้ก็ได้ อะ แต่ว่าก็บ่เป็นหยังครับ ชีวิตต้องสู้ สู้ต่อไปครับ มาออกเลขเก่าอีกตัวนี่ 837 นี่ เห็นบ่ พระธุดงค์ 837 มาออก 37 อีกแล้ว แม่นบ่ เออ เลขออกเลขฉายาเราพร้อมตัว แต่ผู้ซื้อนั่นเลขคนไล่ล่ามันก็ จะได้เห็นปั๊บนะครับ อ่ะ สำหรับคลิปนี้ก็ขอบคุณหลายๆ สำหรับการติดตามรับชมครับ คลิปหน้าค่อยพ้อกันใหม่ครับ เอฟซีทุกท่านครับ สวัสดีครับ